그다음에 공격 안 된다고 빠른 득점을 먹으면 안 되지. 야, 배수블이 득점하고 리바운드 뺏기 득점 먹지 말아야 돼. 알겠어? 야, 오펜스 리바운드 들어가는데 아니면 세컨드 나가줘야 돼. 안 그러면 다 들어가니까 오펜스 리바운드. 자, 지금 대연이 안 되니까 네가 해. 끝까지 한다고 해. 대연이 안 되니까. 자, 요번에 오펜스 플렉스로 가, 플렉스. 해봐, 경민이. 지금 허웅이 사이드가 구멍이고 네 사이드 다 구멍이란 말이야. 투에서 받아먹자. 투에서 바이형이 서가지고 낙견이 백도와 주는 거 보고 그냥 더블 스리트 하고 마지막에 오이가 트레이션이야. 오이가 트레이션이야. 오케이. 야, 그럼 투하자고. 대신 백골 떼서 먹지 말고 일단 수비 좀 더 지금 더 힘내고 압박을 트럭 해줬잖아. 압박을 수비해줘야 돼. 자, 팀 파울이야 우리.